ก่อนอื่นก็ขอกราบทักทายสบายดีพี่น้องป้องปายสู่ผู้สู่คนนะครับเนาะ ขอทักทายไปยังเอฟซีทุกคนนะครับ สำหรับเอฟซีบักจอย กับเส้นทางลูกหนังของเพิ่นนะครับเนาะ ขอหยิบยกคลิปนี้เป็นวันที่ 31 คลิปสิ้นเดือน ผ่านมา 2 มื้อแล้ว ประมาณแต่วันเสาร์เนาะครับเนาะพี่น้องเนาะ เก็บหยิบยื่นคลิปนี้มาให้เบิ่ง เกิดขึ้น ณ ที่สนามวิกตอรี่นะ วิกตอรี่ แถวหลังพะเนียดช้างอยุธยาเนาะครับเนาะ เป็นบอลลีกเตะกันมาประมาณเดือนกุมภา ปลายกุมภา เริ่มจริงๆ จังๆ ก็มีนา เมษา พฤษภานะ มาชิงกันปลายพฤษภา 3 เดือนเนาะครับ เตะกันสะสมคะแนน แต่ว่าน้องนี่น่าจะอยู่ในลำดับที่ 2 อยู่ตอนนี้ ที่ว่าคะแนนเนาะครับเนาะ แต่มื้อนี้เป็นมื้อไฟนอล มื้อเก็บเกี่ยวชัยชนะ มื้อชิง มื้อคือตัดรอบเลยว่าสิได้ที่เท่าใดว่าซั่นเถาะไปพี่น้องเนาะครับเนาะ อ่ะ มาเบิ่งสกิลของลูกหลานเฮาบักจอยเนาะ ไปฮอดไสแล้ว ตอนนี้ขึ้นอยู่ 12 เนาะครับเนาะ เพิ่นกะส่วนสูงเพิ่มขึ้น กล้ามแข้งกล้ามขาก็เป็นหนุ่มขึ้นมาแล้วจักหน่อยล่ะพี่น้อง ส่วนสูงยาวอุลุดอลาดคือพ่อนี่แหละครับ แต่ว่าการฝึกฝนมาเกือบ 2 ปีนะครับ เกือบ 2 ปี น้องมีวิวัฒนาการได้แบบประทับใจเนาะ หลังจากบ่มีหยังพุ้น มีการล็อกหลบพุ้น ป๊าดเข้าซ้าย ยิง มีวิวัฒนาการไปในทางที่ดีขึ้นเนาะครับเนาะ ศิษย์มีครูก็คือว่าละ จากบ่เป็นหยังอิเละเปะปะเด็กบ้านนอกผู้หนึ่งเนาะครับเนาะ ก็เลยเอาไปยัดใส่อะคาเดมี่ ก็ภูมิใจเนาะครับเนาะ อ่ะ เดี๋ยวผมมาเบิ่งการกระชาก การลาก การหลุดของเพิ่นเนาะครับเนาะ เพิ่นยืนอยู่ในตำแหน่งกองกลางตอนนี้ เพราะว่ากองกลางขาดเนาะครับเนาะ ก็ต้องซอยทั้งหลังและซอยทั้งหน้าเนาะครับเนาะ แล่นขึ้น แล่นลง หอบ แหก แหก แหกอยู่ เบิ่ง เบิ่งพี่น้อง เบิ่งสกิลพุ้น ไปได้เสยนะครับเนาะ ผมก็คิดว่าภูมิใจว่าอย่างน้อยๆ เพิ่นบ่ได้ถึงขั้นว่าเป็นคนเด่นคนดังนำเขา แต่ว่าได้ร่างกาย ได้ร่างกายให้เพิ่นเนาะครับเนาะ ผมก็ดีใจแหละส่ำนี้เนาะครับเนาะ แมตช์นี้นี่ โอ้ เพิ่นโชว์ช่วงควอเตอร์ที่ 3 โชว์ได้หลายมากเลย ก็เลยว่าเป็นที่ปลื้มใจเนาะครับ อ่ะ ก็เส้นทางลูกหนังบักหล่าจอยนี่ ก็คงจะส่งเพิ่นไปเรื่อยๆ จนกว่าเพิ่นจะออกไกล หมายถึงว่าเพิ่นจะเลิกซ้อมไปเอง น่าจะประมาณช่วงประถมนี่น่าจะถึง ป.6 แล้วครับ ตอนนี้เพิ่นอยู่ ป.5 ส่วนขึ้นมัธยมว่ากันอีกครั้งหนึ่งว่าเพิ่นสิไปต่อ หรือสิไปอีกทางอีกเรื่องหนึ่งนะครับเนาะ แต่ว่ามื้อนี้วันนี้ปลื้มครับ สำหรับความสามารถและการเรียนที่เกือบ 2 ปีที่ผ่านมา สรุปที่ 3 เอ้ย ที่ 4 ร่วมพี่น้อง